기존에 쓰시던 장치를 가져오면 그 장치가 본인에게 어떻게 작용을 하고 어떤 부분이 문제가 있는지를 일단 파악을 하고 그 장치를 이용해서 문제를 개선할 수 있는지 또는 전혀 가망이 없는지도 알아야 되고 가능하다면 최대한 그 장치를 살려서 쓸 수 있도록 도와주는 방법을 생각한 거죠. 특히 이 외국계 회사, 지금은 이제 한국에서 철수를 한 회사 제품입니다. 요거 솜노덴트라고 하는 거죠. 이 솜노덴트라고 하는 회사가 철수를 했습니다. 그동안에 이 장치도 꽤 만들었는데 지금은 AS 할 곳이 없다고 하더라고요. 그러다 보니까 그런 분들이 좀 피해를 보고 있는 것도 사실이고, 그런 분들도 문제가 있으면 가져오시면 제가 잘 쓸 수 있게 해드리는 거고요. 사실 이런 치과 같은 데서 좀 저렴하게 만든다고 해서 이렇게 모노글록 또는 되게 심플한 장치들이 있더라고요. 그런 것도 파손도 잘 되기도 하고 좀 불편해서 쓰기 어려워 하시는 분들이 상당히 많습니다. 그래서 이미지가 별로 안 좋아요. 이 구강장치에 대한 그런 나한테 맞지 않는 거 또는 효과가 부족한 거, 불편한 거, 통증이 있어서 쓰기 힘든 거, 그런 부분들을 경험하신 분들은 되게 이미지가 안 좋을 수밖에 없죠. 저희가 항상 고객들과 상담하면서 말씀드리는 게 뭐냐면 효과 제대로 보고 편하게 잘 쓸 수 있는 상태까지 우리는 책임지고 해드리겠다. 이제 그게 저희 모토입니다. 그러면 일단 이거를 어떻게 진행할 것이냐, 이런 제품들을 가지고 오셔서 저랑 상담하시고 또 나름대로 이 제대로 된 장치가 되기 위해서 어떤 게 필요한지를 제가 볼 겁니다. 그리고 가능하다면 기존 제품에도 이렇게 혀를 잡아줄 수 있는 기능을 추가하는 방법도 가능하겠다. 효과가 부족한 경우는 대부분은 턱의 위치가 잘못됐기 때문이거든요. 근데 턱을 앞으로 빼면은 통증이 있고 적게 빼면 효과가 부족하고, 그거는 결국 혀의 문제거든요. 이 혀를 잡아줄 수 있는 방법들이 있어요. 그래서 기존의 장치에 그게 가능하다면 할 수 있고, 그게 좀 어렵다면 장치를 바꿔서라도 잘 쓸 수 있도록 이제 해야 되겠죠. 중요한 거는 효과를 제대로 잘 봐야 되고 통증이나 불편감이 없이 편하게 잘 쓸 수 있어야 되죠. 그 상태로 만들 수 있는 방법을 저희는 지금까지 20여 년 동안 이 한 분야만 해왔기 때문에 충분히 그런 사용자 만족도를 높여드릴 수 있을 겁니다.